겨울 패딩이 5,000원? 오늘의 다이 속강 디즈니 겨울 룩북 티거 겨울 패딩. 많이 두껍진 않지만 얇은 기모도 있고 팔라있는 귀 디테일이 귀여운 패딩이에요. 곰돌이 퓨어 티셔츠. 반팔 티셔츠인데 두꺼운 후리스 재질이에요. 엄청 보들보들한 재질이라 포근하고 귀여운 느낌. 미키 오버를 티셔츠. 흰색이라 입히거나 벗기기는 쉬웠어요. 근데 사이즈를 샀더니 중간에 벗겨진 거 있죠. 드라비아 클래식 미키 티셔츠. 사계절 내내 돌려입기 좋은 기본 티셔츠였어요. 약간 내복 같기도 해서 더 귀여운 것 같기도. 파우치 미키 티셔츠. 작고 귀여운 주머니가 있는데 이렇게 지퍼가 있더라고요. 여기에 뭐 넣으라는 거지? 품번 사이즈 추천은 댓글 주시면 바로 DM 드릴게요.